Here we go! 爬雪，爬雪，白白个雪，爬雪，爬雪，恁靚个雪，紅毛爬雪，共下過節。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 小朋友，聽煞了這首聖誕節，是不是超級期待聖誕節啊？ 嗯，𠊎當期待耶！ 愛準備紅毛，還有禮物哦。 嗯，還愛看聖誕樹，還有爬雪，爬雪。 咦，阿妹，爬雪，爬雪，你是說螃蟹嗎？ 哎喲，阿弟不是啦，阿妹是說要看靚靚个雪。小朋友，還要一起大聲說什麼啊？ 聖誕快樂！ 沒錯，聖誕節到了，小朋友有什麼願望啊？歡迎幫我們留下留言，而且要一起訂閱、分享、按讚。更重要的是，共下講客話哦！正來尞，正來尞。 爬雪，爬雪，白白个雪。 Hello，大家好，愛記得撳讚分享哦！